އިޤްތިޞާދު މަޑުޖައްސާލުމަށްޓަކާ ނުވަތަ އިޤްތިޞާދު ހަމަޔަކަށް އެޅުމަށްޓަކާ ހަމަ ފިޔަވަޅުތައް އަޅުއްވާފަ މިވަނީ. އެގޮތުން މި ސްރީލަންކާއަށް ބަލާލައިފިއްޔާމު ބުދަ ދުވަހަކީ މިހާރު ރަސްމީ ބަންދު ދުވަހެއްގެ ގޮތުގަ މިވަނީ ކަނޑައަޅާފަ. އަދި މި ޕެޓްރޯލް ނުވަތަ ގޭސް ދޫކުރުމުގަ ވެސް މި ރޭޝަން ކޮށްގެން ޕެޓްރޯލް ދޫކުރުމުގެ މިފަދަ އަމަލުތަކެއް ވެސް އެބަހުރި މި އެންމެ ކައިރިން ސްރީލަންކާއަށް ބަލާލައިފިއްޔާމު. މިފަދަ ކޮންކަހަލަ ފިޔަވަޅުތަކެއްތޯ އެހެން ގައުމުތަކުގަ މިހުރީ؟ މި ވިއެޓްނާމަށް ބަލާލައިފަ ވިއެޓްނާމްގެ ވެސް އެބަހުރި މިކަހަލަ ފިޔަވަޅުތަކެއް އަޅުއްވާފަ. އަދި މި ބަލަނީ މި ހަނގުރާމަ ދެ ހަފްތާގެ ތެރޭގަ ވެސް ނިމިދާނެ ކަމަށް ބަލާފަ، އަދި އެހާ ހަރުކަށި ފިޔަވަޅުތަކެއް ނާޅާ. އެހެންނަމަވެސް މީގެ ތެޔޮ މީ އަނެއްހެން އުފައްދާ ގައުމުތަކެއް ނޫން، ތެޔޮ ގަންނަ ގައުމުތައް. މިހާރަށް ބަލާއިރު އެނގިވަޑައިގަންނަވާނެ މި ކިޔާ އެއްކަލަ ޝެޑޯ ފްލީޓެއް އެބައޮވޭ، ރަޝިޔާގެ ޝެޑޯ ފްލީޓެއް، އީރާނުގެ ޝެޑޯ ފްލީޓެއް އެބައޮވޭ. އެހެންވީމަ އެތަންތަނުން ތެޔޮ ގަންނަ ފަރާތްތަކަށް ހަމަ ތެޔޮ ލިބޭ. މިހާރު އީރާނަށް އެބަ ނެރޭ ތެޔޮ. އިނގޭތޯ؟ އެ ވާގޮތަކީ އީރާން މި ކޮންޓްރޯލް ކުރަނީ ހުރުމުޒް ކަނޑުއޮޅި. ދެން އީރާނަށް މިއޮތީ ހަމަ ވަރަށް ބޮޑު ރަނގަޅަކަށް ވެފަ. އެ ހުރުމުޒް ކަނޑުއޮޅިއަކީ އީރާނުގެ އެންމެ ބޮޑު މި ހަނގުރާމަ ކޮންޓްރޯލް ކުރުމުގެ އެންމެ ބޮޑު ޓޫލް ކަމަށް މިއޮތީ ވެފަ. ދެން ހަމަ މީގަ ހަމަ އަޅުގަނޑު މި އަދި މި ތި ސުވާލު ދިމާކުރި ކުޑަކަމެއް ހަމަ ފާހަގަކޮށްލާނަން. އީރާނުން މި ހުރުމުޒް ކަނޑުއޮޅި ބަންދު ކުރިއިރުގަ އިނގޭތޯ، އީރާނަށް ވަރަށް ރަނގަޅަށް އެނގޭ އެމެރިކާއިން އެ ސަރަހައްދަށް ކައިރި ނުވެވޭނެކަން. ކުރީގެ އީރާން އިރާޤު ހަނގުރާމައިގެ ދުވަސްވަރުގަ މިވީ ގޮތަކީ އީރާނުގެ ތެޔޮ ބޭރު ނުކުރެވި، ގަލްފުގެ ތެޔޮ ބޭރުކުރި އެމެރިކާގެ އަސްކަރީ މަނަވަރުތައް އެސްކޯޓް ކުރަނީ. ތެޔޮ ޓޭންކަރުތަކުގެ އެސްކޯޓް ކުރަނީ. ކުރީމަ ވާގޮތަކީ އީރާނަކަށް ނުކެރޭ ހަމަލާ ދޭކަށް. އޭރުގެ އީރާނުގެ ވަސީލަތްތަކެއް ނެތް. މިހާރު ވާގޮތަކީ އީރާނުގެ ހުރި ވަސީލަތްތައް. އެ ވަސީލަތްތަކާ ގުޅިގެން އެމެރިކާއަކަށް ނުކެރޭ އެސްކޯޓް ކުރާކަށް. މިހާރު މިއޮތީ ޓެކްނޮލޮޖީ ބަދަލުވެފަ. އީރާނަކީ ކުރީގެ އީރާނެއް ނޫން. މިހާރު އޭގެ 1000 ގުނަ ބާރުގަދަ އީރާނެއް މިއޮތީ. އެމީހުން އެބަ ހުރިކަމަށް ވޭ ގަލްފުގެ އެތެރޭގަ އިނގޭތޯ ހުރުމުޒް ކަނޑުއޮޅި ކައިރީގަ ހުރި ޖަޒީރާތަކުގެ އެބަހުރި ޖަޒީރާތަކެއް އެތާ ކައިރީގަ. އެތެރެއިން އިނގޭތޯ ޖަޒީރާތަކުގެ އަޑިން، ކަނޑުގެ އަޑިން މިސައިލް ފޮނުވާލެވޭ ގޮތަށް ނޫނީ ޓޯޕީޑޯ ފޮނުވާލެވޭ ގޮތަށް ވެސް ރެޑީކޮށްފަ. އީރާނަށް އެނގޭ ކަމަށް ވަނީ އެމެރިކާ ކޮންމެސް ދުވަހަކުން މި ހަނގުރާމަ ކުރާނެކަން. އިނގޭތޯ ޚާއްޞަކޮށް މި އަނެއް 2003 ވަނަ އަހަރު އިރާގަށް އަރާގެން އިރުގަ ވެސް އެމެރިކާ މި އަނެއް އީރާން ހީކުރި ކަމަށް ވޭ އިރާގަށް ފަހު އެމެރިކާ އަރާގަންނާނީ އީރާނަށް. އެހެންވީމަ އެމީހުން މީ މިއަދަކު ތައްޔާރު ކުރި އެއްޗެއް ނޫން މީކީ. އިނގޭތޯ އެމީހުންގެ ދިފާޢު ވަރަށް ބޮޑަށް ތައްޔާރުވެފަ މިއޮތީ. އެހެންވީމަ އެމެރިކާ ގައިވާން ނުކެރިގެން މިއުޅެނީ އެހެންވެގެން. އެކަމަކު އީރާނުން މިއަދު ބުނެފި، މި ތިމަންނަމެން އެބަ މި ޕާލިމެންޓުގަ އެބަ މި ޑިސްކަސް ކުރޭ، މިހާރު ޕާލިމެންޓް ހުޅުވައިގެން ކަމަށް ވަނީ އުޅެނީ މި ބިލާ ދޭތެރޭ ޑިސްކަސް ކުރަން. މި ބިލްގަ މި އޮންނަނީ ހުރުމުޒް ކަނޑުއޮޅި ހުޅުވާ ދޭ ގޮތަށް ފައިސާ ދިނީމަ. އެކަމް ޔުއާނުން ދައްކާ ގޮތަށް. ބާކީ އީރާނުގެ ބޭނުމަކަށް ވާނީ ހަނގުރާމައަށްފަހު ޑޮލަރުގެ ބާރު ކަނޑުވާލުން. ދެން މިކަމަކަށް އީރާނަށް އެބަ އެހީތެރިވާ ކަމަށް ވޭ. އަނެއް ރަޝިޔާ ވެސް އަދި ޗައިނާ ވެސް. އެކަމް ދެ ނުރަސްމީ ރިޕޯޓްތައް އިނގޭތޯ، ސީދާ ރިޕޯޓްތަކެއް ނޫން. އެހެންވީމަ މިހާރު މި އުޅެނީ ޔުއާނުން އީރާނަށް ފައިސާ ދައްކާ ގައުމުތަކަށް ތެލުގެ ޝިޕްމެންޓްތައް ގެންދެވިދާނެ އެތަނުން. ހުރަސް، އޭރުން ވާނެ ގޮތަކީ އެއްކޮށް ބަންދުކޮށްފަ އޮންނަ އޮތުމަށް ލުޔެއް ލިބޭނެތާ. އޭރުން ވާނެ ގޮތަކީ އެއްކޮށް ބަންދު ކުރީމަ ދުނިޔެ އިޤްތިޞާދަށް މި ޕްރެޝަރު ވެސް ކުޑަވާނެ. އީރާނަށް އަންނަ ޕްރެޝަރު ވެސް ކުޑަވާނެ. އަނެއްކޮޅުން އީރާނަށް ފައިސާ ލިބޭނެ. އެ ހަނގުރާމާގެ އެ ދިފާޢީ ކަންތައްތަކަށް ޚަރަދު ކުރާނެ ފައިސާ ލިބޭނެ. އަނެއްކޮޅުން ވާނެ ގޮތަކީ ޑޮލަރާ ދޭތެރޭ ކުރާ އިތުބާރު ގެއްލޭނެ. އެނގިވަޑައިގަންނަވާނެ ޑޮލަރު ހިފެހެއްޓިފަ މި އޮންނަނީ ކޮން ގޮތަކަށްތޯ؟ ތެޔޮ ޑޮލަރުން ގަންނާތީ. އެހެންވީމަ ޑޮލަރުގެ ބަދަލުގަ އެހެން އެއްޗަކުން މިވަރުގެ މުހިއްމު ކަމެއްގެ މުއާމަލާތެއް ކުރަން ފަށާފި ޑޮލަރުގެ އަގު ވެއްޓޭނެ. އަނެއް ޑޮލަރުގެ މުއާމަލާތް ކުޑަވެގެން ދާނެ. އެ ބިލާ ދޭތެރޭ އެބަ ޑިސްކަސް ކުރޭ މިއަދު. އެހެންވީމަ ލަފާކުރެވޭ ބިލާ ދޭތެރޭ ޑިސްކަސް ކޮށްފަ ގޮތެއް ނިންމާފިއްޔާ، އީރާނުގެ ރައީސް ތަސްދީޤު ކުރެއްވީމަ ފަހަރެއްގަ މި ހުރުމުޒް ކަނޑުއޮޅިން މިގޮތަށް އެއްބަސްވާ ގައުމުތަކަށް މި އަނެއް ހުރަސްކުރުމުގެ ފުރުސަތު ދީފާނެ. އެހެން ވެއްޖިއްޔާ ލުޔެއް ލިބިދާނެ. މި އުޅެނީކީ އަދި ގަލްފުގަ ހުރި ތެލުގެ މަރުކަޒުތައް އެއްކޮށް ހަލާކުވެގެނެއް ނޫން. އީރާނުގެ ވެސް އެ ހަލާކުކޮށްލި ބައި މިހާރު ނިއްވާލާފަ. ދެން އެމީހުން އަލުން އޭތި މަރާމާތު ކުރާނެ. އިނގޭތޯ އެ އީރާނަށް ހަމަލާ ދިނުމުގެ ބޭނުމަކީ މިދަންނަވާހެން އެ އީރާނުގެ އެންމެ ބޮޑު އެކެއްޗަކީ ގޭސް. ގޭހުގެ ގާތްގަނޑަކަށް 80% ކަރަންޓު ވެސް އުފެދެނީ ގޭހުން. އެހެން ވެއްޖެ ގޭހުގެ މަރުކަޒުތައް ދުއްވާލެވިއްޖެ ވާނެ ގޮތަކީ އީރާނު އެތެރެ ގަޑުބަޑުކޮށްލަން ވަރަށް ފަސޭހަވާނެ. އޭރުން ކަނު އަނދިރީގަ އީރާނު އޮންނަން ޖެހޭނީ. އެހެންވީމަ އެކަހަލަ ހާލަތެއް އީރާނު ދޫނުދޭނެ އިނގޭތޯ. އެހެންވީމަ މިހާރު މިއުޅެނީ އެމެރިކާ އެބައުޅޭ ގަދަބާރުން ހުޅުވަން ވެސް. އެތަން ގަދަބާރުން ހުޅުވަން ވެގެން ވެސް މި އަނެއް ރެޖިމެންޓެއް އެބަ، ވައިގެ އެއާބޯން ރެޖިމެންޓެއް ވެސް އެބަ ތައްޔާރު ކުރާ ކަމަށް ވޭ. އެހެންނަމަވެސް އީރާނު މިހާރު މި ފިޔަވަޅު އެޅީމަ ވާނެ ގޮތަކީ ދެން މިއޮތީ ބޭނުން ބަޔަކަށް ދެވެން މިއޮތީ. އެހެން ވެއްޖެ ޕްރެޝަރު ކުޑަވާނެ. އެކަމް އީރާނަށް މީގެ ފައިސާ ލިބޭނެ. އަނެއްކޮޅުން ޖިއޮޕޮލިޓިކަލީ މީ ވަރަށް މުހިއްމު ކަމަކަށް ވެގެން ދާނެ. ސްޓްރެޓެޖިކަލީ އިނގޭތޯ ވާހަކައަކީ އެބައޮތޭ ފުރުސަތު. ބަންދެއް ނުކުރޭ. އެކަމް އީރާނަށް ފައިސާ ދައްކަން ޖެހޭ. ދެން މިހާރު އެނގިވަޑައިގަންނަވާނެ ބައިނަލްއަޤްވާމީ ގާނޫނެއް ނުހިނގާ. ބާރުގަދަ މީހާ ގާނޫނު މި ހިނގަނީ. އެހެންވީމަ އީރާނު ވެސް އެ އިމްޕޯސް ކުރަނީ އީރާނުގެ ބާރެއް މިތަނަށް ހިނގާނީ. އަލިފް ދާލެއް އެހެން އެއްޗެއް މިހާރު ނެތެއް ނޫންތޯ. އެހެންވީމަ އެކަހަލަ ގޮތަކަށް ދާއިރުގަ ބައެއް ފަރާތްތަކުން އެބަ ލަފާކުރޭ ދެ ހަފްތާގެ ތެރޭގަ ކޮންމެސް ކަހަލަ ހައްލެއް އައުމަކީ އެކަށީގެންވާ ކަމެކޭ. އެހެންވީމަ އެހާ ހަރުކަށި ފިޔަވަޅުތަކެއް ނާޅާ. އެހެން ނަމަވެސް މި ދަންނަވާ ޔޫރަޕް ގައުމުތައް، އޭޝިޔާގެ ގިނަ ގައުމުތައް މީ ތެޔޮ މި ބުނާ ޝެޑޯ ފްލީޓުން ގަންނަ ގައުމުތައް. އަދި އޭގެ އިތުރުން ގަލްފުން ގެންނަ ގައުމުތައް. އެހެންވީމަ އެ ގައުމުތަކުން ބޮޑަށް މި ވިސްނަނީ. ދެން އޭގެ އިތުރުން ލެޓިން އެމެރިކާ ގައުމުތައް، ދެން އެފްރިކާ ގައުމުތައް. މި ގައުމުތަކުން މި ވިސްނަނީ އަދި ދެ ހަފްތާވަރު ބަލާލާފައި އެވަރަށް ހަރުކަށި ފިޔަވަޅު އަޅާނެ. އެކަމް މިހާރަށް ބަލާއިރުގަ ޚަރަދު ކުޑަކުރުމުގެ ގޮތުން ކަންތައްތަކެއް ކުރަން އެބަ ރާވާ. އިނގޭތޯ އަދި މާގިނަ ކަންތައްތަކެއް އިއުލާނެއް ނުކުރޭ. އޭގެ ތެރޭގަ ހިމެނޭ ދެންމެ ތި ވިދާޅުވި ގޮތަށް މި ބައެއްކަހަލަ މި ބަންދު ދުވަސްތައް ހިމެނުން، ހަފްތާގެ ތެރޭގަ ސަރުކާރު ބަންދު ދުވަސްތައް ހިމެނުން. އަދި މި އަނެއް އެނަޖީ މި އަނެއް ބޭނުންކުރާވަރު ކުޑަކުރުމަށް ރައްޔިތުންނަށް އިލްތިމާސް ކުރުން. އެ ފަރުދީ ފެންވަރެއްގަ ވެސް މިކަން ކޮށްގެން ވާނީ. އިނގޭތޯ؟ އެ ވާގޮތަކީ މިސާލަކަށް އެއާކޯން ކޮންމެ ޖައްސަން ނުޖެހޭ ހާލަތެއްގަ ނޫނީ އަދި ބައެއްފަހަރު ހޫނު ވިޔަސް ނުޖެއްސުން. ނޫނިއްޔާ ކަރަންޓު ބޭނުންކުރާވަރު ކުޑަކުރުމަށް ކުރެވެން ބައިވަރު ކަންތައްތަކެއް ހުންނާނެ. އެކަހަލަ ވަރަށް ގިނަ ކަންތައްތަކެއް ކުރުމަށް ގައުމުތަކުން ރާވާ ދާކަމަށް ވަނީ. އަދި ދަތުރުފަތުރު ވެސް ކޮންމެހެން ކުރަން ޖެހޭ ނުޖެހޭ ދަތުރުފަތުރުތައް ނުކުރުން. އެކަހަލަ ގޮތަކަށް މި ގެންދަނީ. އަދި އެކަމަށް އެހާ ހަރުކަށި ފިޔަވަޅުތައް އަޅާ މިސާލަކަށް އެއްކޮށް މި ހިސާބުން މިހެން ފިޔަވަޅު އަޅާށޭ ނޫނިއްޔާ ތެޔޮ ދެން ނުލިބޭނެ ހިސާބަކަށް އަދި ނުދޭ. އެހެން ނަމަވެސް ތެލުގެ އަގު އެބަ ދޭ. މިހާރު މިއަދު ހިނގައްޖެ އިއްޔެ ހުރީ 100 ޑޮލަރަށް، މިއަދު މިހިރީ 109 ޑޮލަރަށް. އެ ރޭގަ ދިން ހަމަލާތަކާ ގުޅިގެން. ދެން އީރާނުން ވެސް ފަހަކަށް ނުދާނެ. މިހާރު ޓްރަމްޕް ވަނީ އިންޒާރު ދެއްވާފަ އެނގިވަޑައިގަންނަވާނެ. މި ފަހަރެއްގަ އީރާންގެ ހުރިހާ ތެލުގެ މަރުކަޒުތައް ހަލާކުކޮށްލަން ޖެހިއްޖެ. އެހެންވެއްޖެ އީރާން ހަލާކުކޮށްލާނެ ގަލްފުގެ ތެލުގެ މަރުކަޒުތައް. އެކަމް އެ ހިސާބަށް ދާނެ ކަމުގެ ބިރު އެއްކަމަށް ވިޔަސް އަދި މުޅިން ޔަގީނެއް ނޫން. އީރާނު ވެސް އެބަ ދޫދިނުމުގެ ވިސްނުމެއް އެބަ ގެންގުޅޭ މިދަންނަވާހެން. ފައިސާ ދިނީމަ، ޔުއާނުން ފައިސާ ދެއްކީމަ ގަލްފު ހުޅުވާލާ ގޮތަށް. އެހެން ވެއްޖިއްޔާ އެއީ ކުޑަކުޑަ އުއްމީދެއް އަސްލު.